వాళ్ళకి పెళ్లి చేయని అడిగిన ఏజ్ బార్ అయిపోతుంది తొందరగా చేసేయండి అన్న. సరే అని సంబంధానికి వెళ్ళిన చేసుకుని బాగా నైట్ అయింది. అక్కడనే పక్క ఊళ్ళో ఆగిన. నెక్స్ట్ డే వాళ్ళ ఇంటికి వెళ్ళాలా. అంతలోపు నైట్ అయింది కదా మందేద్దామని బయటికి వెళ్ళిన. మనకు అక్కడ వైన్ షాప్ తెలియకపోయే. ఓ పెద్ద ఆయన్ని అడిగిన, అంకుల్ ఇక్కడ వైన్ షాప్ ఎక్కడ అంటే ఆయన తీసుకెళ్ళి మరి చూపించిండు. తప్పుకు 10 రూపాయలు తక్కువ పోతే అడిగిన, తీసుకున్న ఆయన దగ్గరని. నెక్స్ట్ డే పిల్లింటికి వెళ్ళిన. ఆడ పోయినాక చూడాలి. వాళ్ళ ఇంటికి పోయేంత వరకు నాకు తెలియకపోయే ఆ పిల్ల తండ్రి ఈడే అని. ఇక మా వాళ్ళు నీతులు చెప్తున్నారు. మా పిల్లనంతా బుద్ధిమంతులు దొరకడు. ఊళ్ళో టాప్ నేమ్ ఉన్నది. మా వానికి పొడి గుట్కా లాంటి ఏం అలవాట్లేదు. సోది చెప్తున్నారు మా వాళ్ళు. వాడంటున్నారు నీ కొడుకు నిన్ననే వచ్చి రాత్రి వైన్ షాప్ ఏడున్నాయన్నారు. తప్పుకు 10 రూపాయలు తక్కువ పోతే నన్నే అడిగిండు. గురించి నాకెందుకు చెప్తాను, జరుగుని లీడికెళ్ళి ఆగి ఇట్లకి వెళ్ళి అన్నాడు. అయినా అని కాళ్ళ మీద పడ్డా. ఇచ్చగానికైనా ఇచ్చగాని నీకు మాత్రం ఇయ్యరా అన్నాడు. कभी दामन छुड़ा लिया